བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이 라마가 코로나19 백신 접종을 받았습니다. 중국 당국이 일정보다 앞서 위험에 처한 티베트 정치범이 석방한 소식이 있습니다. 티베트인과 지지자들이 제62회 티베트 민족 봉기의 날을 기념했습니다. 대통령과 히마찰주 산림부 장관이 만났습니다. 유럽의회 티베트 지지 그룹이 티베트 문제를 논의했습니다. 티베트 여성의 날에 애국자에서 최전선 의료진까지의 티베트 여성에 대한 행사를 했습니다. 티베트 여자 축구팀이 독립축구연합에 참여할 예정입니다. 티베트의 정신적 지도자 달라이 라마는 지난주 토요일 달람살라에 있는 구역 병원에서 첫 번째 코로나19 백신 접종을 받았습니다. 그는 모든 접종자, 특히 환자에게 사회의 더 큰 이익을 위해 예방 접종을 받으리라고 촉구했습니다. My trusted friend, including doctor, you see, they suggest should take this injection. So, in order to prevent some serious problem, you see, this injection is very, very helpful, very good. So, those other patient also, you see, should take, you see, this injection for greater benefit. So this very important. So I took that. So I want to share more people should have courage to take this injection. 그리고 그는 지난주 목요일에 17대 날란다 대사에 대한 찬양과 쫑카파 대사의 근본 삼도에 대한 이틀간의 가상 법회를 열었습니다. 지지난주 금요일 달라이 라마는 불교의 발리와 산스크리트 전통에 대한 세 가지 훈련인 트리식샤에 대한 가상 국제회의에서 첫 연설을 했습니다. 중국 당국은 30세의 티베트 정치범 강부 리기 니마를 심각한 건강 상태로 석방했습니다. 라디오 자유아시아에 따르면 강부 리기 니마는 2월 25일 중국 쓰촨성 장거현에서 형을 마치기 1년 전에 석방됐습니다. 니마는 중국 통치에 대한 평화적 시위에 체포되어 2012년에 사회적 안정을 방해하고 분리주의를 선동한 혐의로 10년형을 선고받았습니다. 장거 사원의 출신인 두 명의 승려인 다시 달델과 남걀을 포함하여 약 10명의 티베트인이 12년에서 14년 사이의 형을 선고받은 것으로 알려졌습니다. 전 세계의 티베트인과 티베트 지지자들은 3월 10일 제26회 티베트 민족 봉기의 날을 기념했습니다. 공식 행사에서 대통령 롭상 생기는 수많은 티베트 선교자들에게 경의를 표하고 티베트인들에게 세계적 플랫폼에서 티베트 문제를 공통으로 추진하고 티베트 선교자들의 희생이 헛되지 않도록 하라고 촉구했습니다. 망명 티베트 의회 의장 페마 종레는 유엔 인권 이사회에 중국의 티베트 탄압에 대한 필요한 조치를 취할 것을 긴급 호소했으며 최근 석방된 언어 운동가 다시 왕축의 사례를 기반으로 납치된 11대 판첸 라마와 모든 정치범을 석방할 것을 촉구했습니다. 이탈리아의 티베트를 위한 국회의원 그룹은 로마의 국회의사당에서 대통령 롭상 생기를 가상으로 기자회견을 위해 초청해 티베트 민족 봉기의 날을 기념했습니다. 미국 하원의장 낸시 펠로시는 티베트 민족 봉기의 날에 중국에서 일어나는 인권 침해를 비판하고 상업적 이익에 흔들리지 않도록 촉구했습니다. 대만에서는 전국에 34개 이상의 비영리 단체가 대만 티베트 복지협회와 티베트 인권 네트워크가 주최한 대중 집회에 모여 민족 봉기의 날을 기념했습니다. 제커 상원 의원은 역사상 처음으로 티베트 민족 봉기 60주년을 기념하여 건물에 티베트 국기를 게양했습니다. 영국 그리니치 왕립 자치구 시장과 부시장, 주 런던 달라이라마와 티베트 중앙정부의 대표 소남 제랭 바스트리는 런던 남부에 위치한 울위치 시청 밖에 티베트 국기를 게양했습니다. 티베트 중앙정부는 1989년 3월에 8일 중국 정부가 실시한 정책을 맞서 평화로운 시위한 시위자들의 희생을 기념하여 연례 기도회를 열었습니다. 히마찰 주 산림 장관 라케시 바타니아는 주 의원 시리 위샬 네헤르와 함께 지난주 월요일 달람살라에서 티베트 중앙정부 대통령 롭상 생기를 만났습니다. 대통령은 다람살라의 종합적인 개발을 위한 스마트 시티 프로그램과 프로젝트에 대한 논의에서 다람살라의 관광객 유입이 계속 증가함에 따라 도시 공항 인프라가 더욱 개선될 것을 제안했습니다. 대통령 롭상 생계는 다람살라 주변에 거주하는 티베트인과 인도 지역 주민의 안전을 높이기 위해 델렉 병원에 코로나19 예방접종센터를 설치하는 데 장관의 지원을 요청했습니다. 대통령은 티베트 중앙정부와 전 세계의 티베트 국민을 대표하여 티베트인과 티베트의 정당한 문제를 위한 변함없는 지원에 대한 인도 중앙정부와 히마찰 주 정부에 감사를 표했습니다. 유럽의회의 티베트 이해 그룹은 지지난주 목요일 가상 회의를 소집하여 유럽의 관점에서 최신 발전을 논의했습니다. 이 회의는 티베트 이해 그룹 의장 미쿠라 백사가 주최했고 주요 패널리스트로는 미립 렉스맨 의원, 프란시스코 구레거, 세몰 코로라티 의원 및 다시 푼촉 대표는 노동 수용소를 포함한 티베트의 권리 상황, 티베트와 중국의 종교 자유부터 EU 회원국이 EU 중국 투자에 대한 포괄적인 합의와 인간을 도울 수 있는 최신 방법에 이르기까지 다양한 주제를 탐구했습니다. 또 다른 가상 회의가 지지난주 금요일 리투아나 의원의 티베트를 위한 국회의원들이 티베트의 발전, 다가오는 티베트의 선거 및 기타 티베트 관련 문제에 관한 정보를 논의했습니다. 티베트 중앙정부는 3월 12일 티베트 여성들의 업적을 축하하고 투쟁을 강조했습니다. 티베트 중앙정부는 1959년 3월 12일 중국 공산당에 의한 티베트의 불법 점령에 반대하는 시위에서 코로나19 전염병과의 전쟁의 최선에서 티베트 여성들의 희생을 인정했습니다. 그날은 기념하여 공식 행사에서 티베트 보건 전문가들은 전염병과 싸움에서 지역 사회를 이끄는 경험을 공유했으며 학교 학생들은 여성 관한 부여에 관한 에세 공모전 상을 받았습니다. 티베트 중앙정부의 여성 역량 강화 데스크는 글로벌 위기에 비추어 티베트 여성들이 수행한 중요한 역할을 제시했습니다. 전염병 기간 동안 티베트 여성들은 지역 사회의 대응 노력의 최전선에 있었습니다. 보건부 자료에 따르면 코로나19 타스크포스에서는 고용된 계약직 근로자와 자원봉사자의 80%가 여성인 것으로 나타났습니다. 여성 주도 조직은 지역 사회에서 지원과 보호가 필요한 사람들을 기여하는 데 앞장서 왔습니다. 국제 여성의 날을 주제로 바탕으로 여성을 용역 강화 데스크는 모든 분야의 정책 및 프로그램의 공식화 및 실행에 여성의 관점을 통합하고 모든 것의 의사결정 테이블에서 더 많은 여성을 포함시킬 것을 요청했습니다. 스위스와 리히텐슈타인 티베트 공동체 지방의회에서 2021년 선거에서 여덟 명의 티베트 여성을 선출해 처음으로 총 회원의 30% 이상이 여성으로 구성되었습니다. 이 숫자는 기록적이고 전 의회에서는 한 명의 여성 회원밖에 없었습니다. 그들 대부분은 처음으로 리더십 역할을 맡고 있으며 티베트 언어와 문화의 보존과 증진을 위해 노력할 계획입니다. 티베트 국가 스포츠 협회는 티베트 여자 축구팀이 2021년 6월 23일부터 30일까지 루마니아에서 열리는 독립축구 경기 협회 코니파의 여자 축구컵에 참가할 자격을 취득했다고 발표했습니다. 티베트 여자 축구팀은 코니파에 초대되는 첫 번째입니다. 남자팀은 2018년 경기에 참가한 적이 있습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.